안녕하세요. 알리니TV입니다. 직업별 거짓말들을 모아봤어요. 바로 시작합니다. 너희들이 있어서 선생님한테는 가장 큰 보람이에요. 괜찮습니다. 조금만 참으세요. 거의 다 했어요. 끝나가요. 선배님 아시죠? 저희는 돈보다 정의가 중요한 거? 저는 진짜 여러분 덕분에 여기까지 왔어요. 여러분들이 전부예요. 저희는 그냥 친구 사이일 뿐입니다. 저는 단 한 푼도 받지 않았습니다. 의원님이야말로 저번에 가족 명의 부동산 투기하지 않으셨어요.